আসসালামু আলাইকুম, সবাইকে শুভেচ্ছা সহ আমন্ত্রণ জানাচ্ছি বাংলাভিউ রাতের সংবাদের। সাথে আছি আমি চৌধুরী নাদিরা। প্রথমে লতিফ ট্রাভেল সংবাদ শিরোনাম। ঈদর বাদে শক্ত লকডাউনর পয়লা দিন সিলেটর রাস্তাঘাটো মানুষ আর গাড়ি ঘোড়ার দেখা মিলছে কম। পুলিশ ছাড়াও মাঠো আছিল র‍্যাব, বিজিবি আর আর্মি। দেশো করোনা বেমারে গেছে কাইল একদিনে মারা গেছইন 166 জন, আর নয়া বেমারি মিলছে 6500 থাকি একটু কম। শক্ত লকডাউনর মাঝেও বিদেশর প্যাসেঞ্জারর লাগি ডোমেস্টিক ফ্লাইট দিব তিন এয়ারলাইন্সে। সিলেট বিভাগো গেছে কাইল একদিনে করোনায় জান কাটছে আট জনর, করোনা ধরা পড়ছে আরো 384 জনর শরীলো। ঈদর ফাঁকানিত বিছনাকান্দিত গিয়া লাশ অইয়া ঘরো হামাইছইন সিলেট টাউনর দুই ফুয়া। এতক্ষণ শুনছিলেন শিরোনাম, এবার বিস্তারিত। ঈদর বাদে শক্ত লকডাউনর পয়লা দিন সিলেটর রাস্তাঘাটো মানুষ আর গাড়ি ঘোড়া খুব কম আছিল। টাউনর বিজি রোড হকল আছিল প্রায় খালি। খুব একটা দরকার না অইলে কেউ বাসা বাড়ি থাকি বারইছইন না। টাউনো হামাইবার মূল রাস্তা আর অইন্য রাস্তা অকলর পয়েন্টে পয়েন্টে চেকপোস্ট বওয়াইলছিল পুলিশে। রাস্তাত বার অওয়া গাড়ি ঘোড়া আটকাইয়া ঘর থাকি বারনির কারণ জিকার ফুছার করছইন তারা। এর লগে মোটরসাইকেল আর গাড়ি ঘোড়ার কাগজও চেক করছে পুলিশে। কাগজ ছাড়া পাইলে গাড়ি আর মোটরসাইকেলরে জরিমানা করছে ট্রাফিক পুলিশে। কেউ আন্দু ঘর থাকি বারইলে তানরেও জরিমানা করা অইছে। হারাদিন পুলিশ, র‍্যাব আর আর্মিয়ে চক্কর দিছে। ঈদর বাদে শক্ত লকডাউনো টাউনো দরকারি জিনিসপত্র, ফার্মেসি আর জরুরি সেবার প্রতিষ্ঠান ছাড়া সব জাতর দোকানপাট আর মার্কেট বন্ধ আছিল। দরকারি জিনিসপত্রর দোকান খোলা থাকলেও ইতাত কাস্টমার আছলা খুব কম। টাউনর রাস্তাত অইন্য দিন থাকি রিক্সা কম আছিল। সিলেট থাকি কুনু জাতর বাস গাড়িও ছাড়া অইছে না, যে কারণে ঈদর ছুটি কাটাইয়া বাড়িত আওয়া মানুষ অকল খুব বিপদো পড়ছিলা। একদিন অইলে ব্যবসা চাইর দিন অয় না। মালিকে কয় বাড়িত যাওগি, তে বাচ্চা কাচ্চা লইয়া যাইমু কই, খানি খুড়াও পাই না, কুনু সাহায্যও পাই না। তো আছি কষ্ট মষ্ট করি চলি সব সময়। এক নাই কাম কাজ, এক নাই ব্যবসা বাণিজ্য, খুব কষ্ট করি চলরাম আমরা। তারপরেও যদি করোনা যদি বিপদ থাকি একটা আদায় অয়, তে মনো করউক্কা জনগণর বালা। তো আমি বুড়া বয়সে রিক্সা চালাই, আমি ই বয়সে রিক্সা চালাইতাম নি, আপনারা কউক্কা। আমার আর্থিক অবস্থা খারাপ, গতিকে তো রিক্সা চালাই। অউ বার অইছি 20-50 টেকা রুজি করছি। বুঝলেন, সংসার খরচ লাগে আমার 500, 1000 টেকা। ইতা টেকায় আমার সংসার চলে নি, কউক্কা আপনারা। শুক্কুরবার হজরত শাহজালাল রহমতুল্লাহ আলাইহি আর হজরত শাহ পরান রহমতুল্লাহ আলাইহির দরগা মসজিদো টাউনর বাক্কা মসজিদ অকলো মুনাজাত করছইন মুসল্লি অকলে। জুম্মার নামাজ বাদে করোনা ভাইরাস বেমার থাকি বাঁচার লাগি আল্লার দরবারো দোয়া করছইন তারা। দেশো কয়দিন ধরিউ রুজু করোনা বেমারে মানুষ বেশি বেশি মররা, আর বেশি বেমারি ধরা পড়রা। গেছে কাইলও করোনা বেমারে মানুষ মরা বেশি আছিল। গেছে কাইল মারা গেছইন আরও 166 জন। গেছে কাইল নয়া বেমারি মিলছে 6500 থাকি একটু কম, আর দেশো করোনা পজিটিভ অওয়া মোট মানুষর সংখ্যা 11.5 লাখর কান্দা কাছা লইলিছে। শুক্কুরবার বিয়ালে স্বাস্থ্য দপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য দপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 20,493টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 6364 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 11,46,564 জন। ইবায়দি গেছে কাইল 9006 জন করোনা বেমার থাকি বালা অইছইন। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমারে দেশো বালা অইছইন 9,78,616 জন। গেছে কাইল মারা যাওয়া 166 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 18,851 জনর। গেছে কাইল মারা যাওয়া 166 জনর মাঝে 95 জন বেটা আর 71 জন বেটি মানুষ। আইজ শুক্কুরবার থাকি আরম্ভ অওয়া লকডাউনর মাঝেও বিদেশর প্যাসেঞ্জারর লাগি ডোমেস্টিক ফ্লাইট দিবো তিন এয়ারলাইন্সে। ই হুকুম সামনর মাসর আগস্টর 5 তারিখ পর্যন্ত থাকবো। খালি বিদেশর প্যাসেঞ্জার অকল যারার গেছে ইন্টারন্যাশনাল ফ্লাইটর টিকিট থাকবো, তারা ডোমেস্টিক ফ্লাইটর টিকিট পাইবা। বাংলাদেশ বিমান, ইউএস বাংলা আর নভো এয়ারর ডোমেস্টিক ফ্লাইট চালানির সুযোগ দিছে বেসামরিক বিমান চলাচল কর্তৃপক্ষ বেবিচকে। বেবিচকর পরিচালক এ কে এম ফজলুল হকর সাইন করা চিঠিত কওয়া অইছে, ই তিন এয়ারলাইন্সে প্যাসেঞ্জার লওয়ার আগে তারার গেছে ইন্টারন্যাশনাল ফ্লাইটর টিকিট আছে কিনা অকটা চেক করবা। এয়ারপোর্টো চেক ইন আর বোর্ডিংর সময় ইকটা চেক করা অইবো। করোনা ভাইরাস সংক্রমণ প্রতিরোধো 13 জুলাইর এক চিঠিত 23 জুলাই থাকি 5 আগস্ট পর্যন্ত অভ্যন্তরীণ সব ফ্লাইট চলাচল বন্ধ রাখার নির্দেশনা জারি করছিলা বেবিচকে। তবে বিদেশ যাওয়া আওয়ার যাত্রীর কথা বিবেচনা করিয়া বিধি নিষেধ কিছুটা শিথিল করা অইছে। হারা দেশর লাখান সিলেট বিভাগো ইদানিং করোনা বেমারি মারা যাইরা। গেছে কাইল করোনায় জান কাটছে একলগে আট জনর। অউ লইয়া সিলেট বিভাগো করোনা বেমারে মানুষ মরা 600 পার অইগেছে। একুদিন নয়া বেমারি মিলছে 400র লাখান। সিলেট স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল বৃহস্পতিবার পরীক্ষা করিয়া আরও 384 জনর শরীলো ধরা পড়ছে করোনা। এরারে লইয়া শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 34,864 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 152 জন। ভালা অওয়ায় তানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 27,712 জন। গেছে কাইল আট জন সহ সিলেট বিভাগো অখন পর্যন্ত মারা গেছইন 606 জন। আর শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 389 জন করোনা বেমারি। ঈদো পাকানিত বিছনাকান্দিত গিয়া লাশ অইয়া ঘরো আইছইন দুই ফুয়া। বিছনাকান্দির হুতর লগে ভাসিয়া গেছলাগি তারা। গেছে কাইল বৃহস্পতিবার নাই অওয়ার বাদে আইজ শুক্রবার মিলছে তারার লাশ। পানিত বুড়িয়া মারা যাওয়া ই দুই ফুয়ার নাম অইলোগি সাগর আর রুমেল। সাগর আর রুমেলর বাসা সিলেট টাউনর গুয়াইপাড়াত। সাগরর বাপর নাম মরহুম ফান্নু মিয়া আর রুমেলর বাপর নাম অইলা আলী হোসেন। বারিশার সময় বিছনাকান্দিত এমনেউ খুব খারাপ হুত থাকে। এর মাঝে লকডাউনর কারণে ইতা স্পট অকলো মানুষর আওয়া নিষেধ। ইতা নিষেধ না মানিয়া বউতে লুকাই চাপাই অখানো পাকানিত যাইরা। রুমেল আর সাগরর খাতিরর 10-12 জন মিলিয়া ঈদর বাদর দিন গেছলা হনো পাকানিত। মৌজ করাত পানিত নামার বাদে হুতর টানে নাই অইছলা রুমেল আর সাগর। আইজ শুক্রবার মাদানে তারার লাশ তুকাইয়া পাইছইন বিছনাকান্দির লোকাল এক মাঝিয়ে। লাশ ইগুন তুকাইয়া পাওয়ার বাদে ওসমানী মেডিকেলো পাঠানি অয় পোস্টমর্টেমর লাগি। এতক্ষণ দেখছিলেন বাংলা ভিউ রাতের সংবাদ। সাথে থাকার জন্য ধন্যবাদ।